তো আমার বন্ধু নেওয়াজ বে। ইনো কিতা? ও তো মানুষ কিতা? ও 13 নম্বর বিয়াত ধরা খাইছে। এ, কই যাবে? কিবা যাবে তো? আমি যাইতাম, আমি আপনার কাছে যাইয়ার। কেনে বেটা, কিতা অইছে? জি না, ও আইছলাম রে মামা, ও কোনটা জাগা কিনতা রে মামা, কোন রকম দিলাইতা দিন রে মামা, বড় সমস্যাত পড়ছি রে মামা, বুঝছেন? দিমুনে বে, তো মাতছি ভাইসাবর লগে। আমি বুঝাইরা কইরাম, কইয়া দেখমু কিতা করা যায়। তান গেছে গেলে কইন আপনার গেছে, আপনে কইন তান গেছে, তান গেছে আপনার গেছে, আমরা কিতা করতাম রে মামা, এখন এই তো দেখোস না, এই তো এমনে ফ্রেন্ড বন্ধু লগে লাগিয়া চলিয়া তাইন একবার বাদ অই গেছে। আচ্ছা, বুঝাইতাম পারলাম না। আচ্ছা মামা, মামা, আব্বা মরি গেলা কতদিন অর, অখন মাই রইছইন, অখন যদি মাই মরি যায় না, কও চাইন রে মামা, কিতা করমু, জাগা জমিন গুন পাইতাম না রে মামা। পাইবায়, পাইবায়, চিন্তা করিস না, পাইবায়। আল্লার দোয়াই রে মামা, ফরাইজ চাই না রে মামা রে, মার নামি জাগা কুনতা রে মামা। দিমুনে, সত্তা দিমুনে, ই এক বেটা আমরার ভাইসাব, এই একবার নষ্ট অই গেছে। ঘুম লাগে না রে মামা। এ বেটা খালি বিয়া করতো, খালি বিয়া করতো। ঘুম নাই রে মামা, মানষর দেখরানি কত ধন সম্পদ এমনে এমনে, আমরা থাকিয়া নাই রে মামা। পাইবে না, পাইবে না, চিন্তা করিস না তুই। শোনা মামা, আচ্ছা, দোয়া করমু, আল্লার কাছে দোয়া করমু রে মামা। ভাইসাবর লগে মাততে গিয়ে একটা ফয়সালা করমু, ওকে? আচ্ছা রে মামা। আইও, আইও, আইও। কই বে বন্ধু, তুই কই? ও তো বন্ধু, আমি তো আইছি, তুই কই? আমিও তো দকলেন গাঙ্গর হারো বেঞ্চির ধারো। ও বেঞ্চিত নি? ওই, ওই। আইছি বন্ধু, আমি আইছি। কই বন্ধু? এই, তুই আইছত নি বে? আইবো না, তুই মনে করতে ভাই, আইবো না, তো কই কিতা? তুই তো আমার যা সর্বনাশ করছস। আমি সর্বনাশ করছি? ওই, ওই। ও কিতা? তুই তো আমারে, কথা কিতা? তুই তো আমারে একটা, দুইটা করে করে 12টা বিয়া করাইছস। আচ্ছা, বুঝছি, বিষয়টা বুঝি গেছি। বইয়া মাত, বইয়া মাত, বইয়া মাত। কথা বন্ধু, কিতা কও? তো কইতাম নি, তুই তো তোরে আমি ধরতামও পারি না, আবার ছাড়তামও পারি না। তুই আমারে এক, দুই করি করি 12টা বিয়া করাইলে। আমি করাইছি না, আমি কইলাম যে এখানো শান্তি পাইরায় না, দুই নম্বরও শান্তি পাইরায় না, উল্লা কইরা কইরা 12টা অই গেছে। তখন তো কিতা করতাম তুই কছ চাইন, আমার নু মাথা মাজা আর একটা খেলের। কিতা খেলার? আমারে কও, আমারে কও, আমারে কও। ওই 13টা বইতাম নি। চলের নি? ওই, ওই, আতো আছে নি? ও দেশো আছে। আর বারসাস, জাজর বারসাস নি। আমি তোর জাগা দিলে বইলাম নি। ও তুই। তো কইলাম তো বন্ধু, কেরে লেখিয়া নে ভাই, তুই 13টা বুয়া, রেকর্ড ব্রেক কর। 12 মাসে 1 বছর। 12 মাসে 1 বছর, 12টা তুই করছস। 13 নম্বর কেউ করছে না। আমার জানা মতো তুই বুয়া, দিল কইলা বুয়া। তুই কইছত নি? কইছি বন্ধু। যা, যা। যা। তোর কথা কই দিবি। হ্যাঁ? তোর কথা। যা, যোগাযোগ করিস। ওই। তো উঠি যা বন্ধু। যা। যা বন্ধু। তোমার যা। ওকে। ওকে, ওকে। আচ্ছা বন্ধু বলে, ওকে। যোগাযোগ রাখিস কিন্তু। ওকে। ওকে। তারে তো ফোন করি আনলাম, তো মনে হয় আমারে বিয়া 13 নম্বর খান করাইয়াও ছাড়বো। যা, দেখা যাক দেখি তো। যেতটা দিন ফোন করলো, তার গান হে গায়, ও বিয়ার মাত, ও তার বিয়ার। একদিন আমার চিন্তা করলো নি, আমি বিয়া একটাও করছি না, একটা না, দুইটা না, তিনটা না, 12টা। 12 মাসে 12টা, ওগু হে বিয়া করতো 13টা। আমার মাথার চুল হরি যা, আমি করছি না একটা, আর তার দাড়ি 1 কেজি লম্বা, হে করিলা 13টা। বইন মাইরা খাইছে, ইখান অইয়া আমার জানা আছে। বইন মাইরা খাইয়া পয়সা আনিয়া খালি করে বিয়া, খালি করে বিয়া। বললো, আমার দাদারেও মারছে, আমিও খবর লইমু, আমার দাদারেও মারছে। এর লাগি তারে বিয়া 13টা নায়, তারে আমি 14টা করিয়া ছাড়মু। হ্যালো, কে? আমরা বড় সুন্দর এলাকাত নি? আচ্ছা, লন্ডন আমি যে এরিয়াত থাকি, ওই এরিয়াত থাকে নি? আচ্ছা, ঠিক আছে, আমরা এরিয়া যদি থাকে, লন্ডন আমরা এরিয়া যদি থাকে, তাহলে আমি ব্যবহার করতে পারবো। তুমি এক কাম করো, তুমি রে ভাই আমার মোবাইলো হোয়াটসঅ্যাপো তার ফটোটা ছাড়ি দাও, বুঝছো নি? তুমি ফটো ছাড়ি দাও, আমি দেখমু নে। বাঙালি তো আমরা, পাইমু, অসুবিধা হচ্ছে না, না প্রবলেম না, পাইমু, পাইমু। আপনার নাম তো লিয়াকত। লিয়াকত? না ভাই, আমার নাম লিয়াকত না। লিয়াকত না? দেশো গেছলা নি কিছুদিন আগে? জি না। হ্যাঁ? জি না। দেশো গেছলা নি? না, না, তুমি দেশো গেছো, আমরা যে বিয়া একটা করছো। না, জি না, জি না, জি না। মিছা মাতো। আমি ভাই গত 25 বছর দেশো গেছি। না, না, তুমি বাটপারি মাতরায়। ইয়া আল্লাহ, তওবা। আমার তো খবর আইছে, তুমি দেশো গিয়া বিয়া করি আইছো। জি না। আও তুমি আমরার এলাকাত বিয়া করছো। কোন এলাকা অইছে আপনার? বসুন্ধরা। বসুন্ধরা, এটা কিতা? ঢাকা নি? রায়নগর রাজবাড়ি বসুন্ধরা বিয়া করছো। ঢাকা নি, এটা? ঢাকা না, সিলেট। সিলেট? বাটপারি মাত মাতিও না। ইয়া আল্লাহ, ওই যাবে, কই যাও, ওই যাও। ও ভাইয়া। ওই যাও, কই যাও। ই ফটো ইটা কার? ইটা, ই ফটো ইগু কার? হ্যাঁ? তোমার ফটো না নি? না, ওই যাও, এটা মনে হয় আমার লাখান কেউ লই। তোমার লাখান কিতা? তোমার দেখা যার তোমার। না, ওই যাও, মনে হয় আমার লাখান কেউ না, ওই যাও। বাটপারি না, বাটপারি না। ওই যাও, এটা আমার নাই। তোমার ফটো ইটা, তুমি বিয়া করি আইছো, আমার কাছে খবর আইছে, যে মেয়েরে বিয়া করছো, গুরু দরকার হয় ফটো। তোমার বউর ফটো দরকার নাই তোমার। ও ভাই সাহেব। অখন চাইলে অখন ফোন করে। ইয়া আল্লাহ, ভাই সাহেব, আমি হোয়াটসঅ্যাপো তার কাটি দিবি। না, ভাই সাহেব, আপনি ভুল করতা, ভাই সাহেব, আপনি ভুল করতা। ভুল কিতা? আমি কইলাম, মানুষ হলো মানুষ থাকতে পারে। এডিট ফেডিট করতে ভাই সাহেব, একটা করতে পারবে। আমি না কইলাম ফটো অখন চাইলে আমি অখন পাইতাম। আপনি তো এডিট করে নিয়েছে ভাই, কোন এডিট করিয়া না, এডিট করিয়া না। যদি পারে দেখা যাক কি আর। আমি কইছি ভাই সাহেব। আরো মেয়ের ফটো আনাইতাম পারবো। তারা কত কষ্ট করিয়া মেয়ের পয়সায়, বিয়ার পয়সায় রাখি করিয়া মেয়েরে বিয়া দিছে। আর তুমি ওর মাঝে বাটপারি করো। আচ্ছা, আমি আপনার উপর, আপনি বুঝলাম, এটা এডিট করছে ভাই। এডিট করছে না, তোমার উপর। না ভাই, এটা আমার উপর না ভাই সাহেব। তোমার আমি দেখো কিতা করি, চিনো না। না ভাই সাহেব, কিতা কথা? কিতা কথা? কোন কুফায় লাগাল ভাই সাহেব, আমার? তুমি যাও কি কোন? না, কোন কুফায় লাগাল ভাই সাহেব, আমার? তুমি যাইতে পারতায় না, তুমি মনে করিও আমি উপরে এরিয়াত থাকি, তোমার আমি ধরমু আবার, বুঝছো? তোমার আমি ধরমু। এই, শিরে। এই মামা, ভালা আছইন নি? ঠান্ডা ঠান্ডা লাগে না নি? লাগে মামা, আসলে। আচ্ছা, আচ্ছা, মাইনষে ঠান্ডা না, ঠান্ডা ঠান্ডা। না মামা, কোট পিন্দি না, লন্ডন আইছি করি লাগে না। কোট পিনলে লাগে না, লন্ডন আইছি করি। লাগতো না। আর তোর মামা কিতা করছে? কিছু দিছে উছে নি টাকা পয়সা? না মামা, এখনো পাইছি না রে, এখনো পার্টি আর তারা করে করে এখনো পাইয়ার না। আচ্ছা, বাদ দিলাম। 12 নম্বরটা, 13 নম্বর, 16 নম্বর, দোয়া করি রে মামা, আমরা বড় কিছু দোয়া করার জিনিস ওটা, দোয়া করতাম। আমি তো দোয়া করার জিনিস। এগুলো তো আপনি বুঝাই না, রে মামা। আমি বুঝাইতাম, আমার চিন্তা করে না ওটা। আর আমার আমি ফোন করি, 12 নম্বর চলে, 13 নম্বর চলে, 14, 17 নম্বর। আচ্ছা রে বাবা, যা, যা। ইয়া আল্লাহ। আর তো দোয়া করিস, শরীরো জ্যাকেট লাগাইস বেটা, ঠান্ডা লাগিস। আল্লাহ, আল্লাহ, আমার মামা, মামুন মরি যাওয়ার আগে আল্লাহ একটা সমাধান করতে পারবা। মামু মরার আগে তুই মরি দিবি, জ্যাকেট পিন। আল্লাহ। আল্লাহ, আল্লাহ। কিতা যাবে? কিতা যাবে? এই বমি কোনটা নেবে? আরে কইছি রে বাবু, তোমার হারামে আমারে ধরে না রে বাবা। তোমার হারামর টেকা রে বাবা, আমার ধরে না। আল্লাহ, আল্লাহ, আরাম লাগে, ঠিক, ঠিক, বমি, বমি, কি কইবো, না, না, বমি, না, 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 না রে বাবা, তোমার হারামে রে বাবা, আমারে ধরে না রে বাবা। ইটা হারাম টেকা রে বাবা, আমি না। ও বাবা, হারাম। তোমার হারামর টেকা আমারে চায় না রে বাবা। ইটা হারাম খাইলে আমার টরে না রে বাবা, কোনে? এই, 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 হারাম, হারাম করিস না, কে উনবো বে? আর হাপ্তাতে নিয়ে থাকো কিতা হারাম ইটা তো পারিশ্রমিক দেও রে বাবা, তোমার এই হুরুতা স্কুলো দেই আর তোমার লগে লগে আটি, ইটা আমার, ইগুন আমার পারিশ্রমিক বেতন দিরা। ইগুন হারাম নাই। ইগুন আমি কাম করি নি আর তোমার রেড বুল। না বাবা, বাবা, ইগু হকলর সারা সম্পত্তির হকলর ইগু। ইগু তো আমার মার টেকা, খালার টেকা, আমার হামো ফুফুর টেকা, হকলর টেকা মিলাইলি গুতে বাবা, তোমার একলা নাই ইগু। ওই যে হারাম। ওই যে বাবা, তুই তো খাইস না। কুল্লু হারাম রে বাবা, কুল্লু হারাম না। হারাম, আচ্ছা, আচ্ছা, তুই ঠিক হ আগে, ঠিক হ। ঠিক হ। আরে বাবা, তুমি কথা দেও, তোমার হারামর টেকা খাওয়াইতায় না আমারে রে বাবা, আমার হারাম ধরে না পেটো। আচ্ছা, তুই খাইস না। না বাবা, বাবা। একটা মুসিবত রে বাবা। হ্যাঁ। তো থাকবেও না। ও, আর ইলছো রে মামু। ইয়া আল্লাহ, আল্লাহ, আমি আর হারাম খাইতাম না রে আল্লাহ, আমি আর খাইতাম না, আমারে মাফ করো রে আল্লাহ। ও মাই, তোমার ভাইয়ে হারাম খাওয়াইছে রে গো। ও আসুদর ভাই, ও আসুদর ভাই। আপনারে আমি তুকাইরাম রে ভাই, বুঝছেন নি? আসুদর ভাই? কে আসুদর ভাই? এই আমি আসুদর ভাই না। না ভাই, আমি আপনারে তুকাইরাম, মনে হয় দেশো উপশহর। আমার বন্ধু কাদির, তার বইনরে তুমি বিয়া করিয়া আইছো উপশহর। না, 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 কাদির কেউ, আমি কাদির বাড়ি কেউ চিনি না, উপশহর। আপনে আসুদর? না, না, আমি আসুদর না, আমি কইরাম আসুদর আপনে? আমার বন্ধুর বইন বিয়া করি আইছে উপশহর, বুঝছইন? বহুত দিন ধরি খুঁজরাম আপনারে, বহুত দিন ধরি খুঁজিয়ার আমি আজকে পাইছি এলাকা। না, না, আমি আছদ্দর বাছদ্দর কেউরে চিনি না রে ভাই, আমার নাম সুমন রে ভাই, আমি কইরাম আমি তুমি আছদ্দর? দূর, আমি একেবারে আছদ্দর, আমি আছদ্দর বাছদ্দর করে, আমি সুমন, সুমন, সুমন কইরাম। আজকে কুনার লাগাল পাইছে? আরে! হেট! ও, আমার মাই তোমার বইন নানি? বইন তো না কেনে? জরা দুখ জরা লাগে না? বলে লাগে। কেনে? না, ও যে তুমি যেন বেমার আজার, এমনে এমনে কেউ খবর লও না, দুজনে। আর বইন তো আছে না, বইনের। মানে একদিন দেখছি এক মৌলানায় ওয়াজ করছইন, ও যে সিরাজুল মৌলানা একজন তাইন ভাইরাল। তাইন দেখছি ওয়াজ কইরা, ভাই বইনর হক, ইলা ভাইয়ে বইনর হক মারিয়া খাইলে দুজখো যাইবায়, আল্লায় বুঝতা না, কত জাত কিতা, ইতা মারা। এমনে তো আমি এতিমও না, বাপও নাই, তো ইগুনতা দিলাইলে তো শেষ অই যাবে। এ, দিতাম না কেনে বে? হ্যাঁ? কত ইগুন 5000 টেকা দিলাম। তো 5000 দিলায় রে, 5000 তো ইগুন তো তোমার এমনে দিলায়। হিসাব করলে তো কত, দেখো, ইনোর মাঝে সম্পদর যত তোমার দান, আমার মার যতগুন পাওনি আছে, হিসাব করলে তো বছরও যতটা। 5000 টেকা দিছো মামা, ঠিক আছে, 5000 টেকা। 5000 টেকা কিতা অয় বা? অখন পুটি মাছ দুইটা মিলে 5000 টেকা। অখন বাংলাদেশো ওলা মামা, তুমি তাইন বুঝবায় না, ও দেখো কতদিন আগে বেমার ফোন দিছইন দেশ তনে। কইরা ডায়াবেটিস, ওটা। তুমি তাইন তো আর খবর নিরায় না, নিও না। সমস্যা রে মামা, অখন তো আমার ফরাইজ বাদ দিলাও রে মামা, ফরাইজ কাম নাই দিবার। এমনে যে পাওনি নানার, যেটা দিদি নামে দিয়া গেছইন, কুনটা দিলাই দিবো, আমরা ওই দিবো। ওইটা তো দিমুনে, যাক যে। ইটা কই দিন রে মামা, ও দেখো, আইজ বাপ মরি গেলা, ও পাইলাম না। আমিও দেখো, আমিও আর আমারও শরীর উরিল বেশ বালা বালা বেশ লাগে না, এক সময় মাথায় ঘুরায়। জানি না দুনিয়ার অবস্থা তো অখন কে মরবা, কে নাই। মরি গেলে রে মামা, একেবারে বিপদো পড়ি যাইমু না নি আমরা। এ, ফেরফেরি করে, ফের আমি দিমু, এ, ফেরফেরি করতে হবে, বুঝলে? দিবায় তো রে মামা, কোন দিন দিবায়, অখান তো চিন্তা। আস্তে আস্তে হকল দুনিয়ায় তো নে যাইরা গি, অখন গিয়া আনলে পাইয়া লাভ আছে দিবা। আর পাইমু করি তো বিশ্বাস নাই রে। তোমরা যত দেই, তোমরা সবর নাই। তোরা তো হাপ্তায় আগে কইলাম দেই না নি। এরপরেও তো মামু হাপ্তাত আমারে 200-250 দিরায়, ইগুন তো তোমার কামর দিরায় বা। আমি হুরুতা স্কুল তনে আনি, তোমার খরচ করি, ইগুন তো আমি হক নিয়া। ইগুন তো আর তোমার তো আমি এমনেও খাই না রে বাবা, আমি আমার হারাম আমার পেটে ধরে না, তোমার টেকা ইতা হারাম, আমি তো খাইলেও আমার বমি আই যায়। আমি এদিন রাইত স্বপ্নে দেখছি, ওলা লাল আত তিনখান লইয়া ওলা গিয়া আমারে জাতা মারি ধরছিল। আমি কইলাম, "কিতা, তোমরা কিতা চাও?" কয়, "তুই হারাম খাস।" আমি কইলাম, "আল্লাহর দোহাই, আমি আর খাইতাম না হারাম।" এ মুহূর্তে আমি ওদিন সকালে আমি মাইরে ফোন দিছি, তুমি বিশ্বাস করতায় নায়, মাইরে ফোন দিয়া আমি মাইরে কইছি, "ও মাই, আমার ই অবস্থা, আমি কিতা করতাম?" শেষে মাইয়ে কইছইন, "কুলহু আল্লাহ তিনবার পড়িয়া বুকুত ফু দি ঘুমাইতাম।" এর বাদে তো ঘুমাই। তোর এটা নাটক তামাশা, তামারে। নাটক না রে বাবা, তুমি বুঝাই না, আমার তুই অন্য কিছু না বেন বেন করতে। আইলাম না জানো, রেস্ট নিতাম। টিভি না দেখতাম। তুমি বুঝরায় না রে বাবা, আমার শরীরও দুরুদ দুরুদ করে, আমার ইতা খাওয়াইও না, যাও আর আমি তোমার টেকাত নাই, আর ই টেকা যে খাইতায়, ই টেকার মাঝে, মামা, তুমি 10 টেকা দি যে একটা লও, এই 10 টেকার মাঝে আমার মা শরিক, আমার খালা শরিক, ছোট খালা শরিক, হকল শরিক। ই টেকা যে মামু তোমার যে ক্লিয়ার করি, ই টেকা তোমারও নাই রে মামু, আমি খাইমু, কিলা খাইতাম? তোরে না করছি, আমি দিতাম না। তোরে তো কইলাম দিবায়, তুই নিয়াই না। দিবায় তো। আর কইলাম তো দিছি, দিরাম, তোরা কই দিরাম না, তোরা। একবার তো না দিরাম না, খবর লরাম না নি। তো দিদি গাঁওত হকল ময় মুরব্বি মরি গেছইন রে বা। ময় মুরব্বি মরিয়া বাপর লগর যেরা আছলা হকল মরি গেছইন। অখন আর নাই, মায় কিতা করা ডায়াবেটিসে, কাইল অনো ফোন দিছি, ফোন দিয়া আমি নিজে কান্দিয়ার। মার অবস্থা নাই, তুমি তাইন বাইয়াইন অইয়া তুমি তাইন বইনর খবর লইরায় না। না, লইরাম না। আমার বইন এগু দেশো। দেখছো নি, আমারে ফোন করিয়া, আমার তা কইলে কান্দে। অত মায়া আমরা ভাই বইনর মাঝে। তুমি তাইন রে বাবা কোন দুনিয়াত, তুমি তাইন আইছো দুনিয়াত, এ কান্দো জন্মিছো, তোমাতান জানি না, মায়ার দরদ কুনতা নাই তোমাতান নি না কিতা। যাও, কিতা বাদ দেও, ভাই বইন বাদ দিলাও, আমরা সম্পদ গুন দিলাও রে বাবা, আমরা আর বাদ দিলাইমু নে, যেছাতা। আমরা অগুনতা দিয়া আমরা খাইলাম, পাইলাম, যেছাতা করলাম। তোরে বারবার কইছি, তোরে দিমু, পাগল অইস না, দিমু, কইছি দিমু। নিরাইতা, টেনশনই করিস না। ও খবরটা দেখতে দে, কিতা অর না অর, দেখি দে। এর বাদে তো কইলায়, আমারে বিয়া করাইবায়। তুমি দেখি আর অন্য আস্তে আস্তে নিজেও কররায় আর আমার বয়সও বাড়ি যায়। দূর, তুই তোর বিয়া রাখ না। কে? ভাইসাব, আমি। আইও, ভিতরে, তুই নিবে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা খবর? এ, তুই দেখো না বেটা, না? জি ভাই, আমি আসলাম, অনো থুড়া মাতো। ও, আমি আইছলাম ভাই, তার দরকারে থুড়া মাততাম আপনার লগে। কিতা? এ তো বাক্কা কয়েকদিন ধরি আমার লগ ছাড়ে না, আমারে সাথে রাখে না ফোন টোন করিয়া। তার মার ফান্তা দিবা, সম্পদ মানে দিবার লাগি। তে ওগু হে এতিম মানুষ, তার ফান্তা দিলাও রে। দিলাইলে আমিও মুক্তি পাইলাম ই ঝামেলার থাকি। আচ্ছা, দেখমু নে, মাতমু নে, আমি এটা যাওগে 2-4 বছর আরো। দেখমু নে। খাইল বাদ করে মরতায় রে, ভাই রে। আচ্ছা, আচ্ছা, দেখমু। মরার দরকার নাই। এ ভাই, সে অত ইয়ে কইরা দিলাও রে, তারে হে এতিম মানুষ, তারে দয়া লাগে। মাতমু নে। ও বেটা, হুনইন যান আপনে, হুনইন যান বালা করি, লড়ো দেউকা, লড়ো। ও কদরিস ভাই, ও যেন ফোনে মাতিয়া বিয়া দিরা, দামান দেখছো না ফোনে দেখা, ইতা বিয়া কতদিন থাকবো? খবরদার কইলাম, উল্টা উল্টা মাত মাতছো না, আমার দামান্দে হুনলে একবারে রাগ করবা, চুপ করবা। দেখো না, ভিডিও কলও দেখা যার, কি আধুনিক যুগ দেখরা, সামনাসামনি দেখরা, সামনাসামনি। বাড়িঘরর হিসাব উসাব ইতা লইছো নি বা? বাড়িঘর কুনানো ইতা দেখছো নি? ও চাচা, বাড়িঘর সবতা ঠিক আছে রে বা। তুমি তো খালি বাধা দিও না, অয়, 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 বাধা দিও না। খালি বাধা দিও না। কাজী সাব, আপনে আরম্ভ করউক্কা। আর আপনার গালামাই, এনে হরউক্কা, এনে হরউক্কা। বিয়া শাদির মাঝে এত মানুষ ভালা লাগে না, এত ভালা লাগে না, এনে হরউক্কা। আমার যে হকল রেডি, সাক্ষী উক্ষী রেডি, আপনে আরম্ভ করউক্কা। ঠিক আছে বা দামান, আমরা রেডি আছি। আপনারা সাক্ষী উক্ষী সব রেডি আছইন নি? জি অয়, জি অয়, আমি সাক্ষী, জি অয়, জি অয়। আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। বিসমিল্লাহির রহমানির রহিম। লন্ডন প্রবাসী লিয়াকত আলী মিয়ার লগে তুমার বিয়ার দিনটা তো ঠিক করা অইছে গো মাই। তুমি কিতা রাজি আছো নি বেটি? ও বাবা, কবুল কইলা, কইলা। কবুল, কবুল কইলা, এ দেখুন। আমি বিয়াত রাজি আছি, আলহামদুলিল্লাহ, কবুল। কবুল, কবুল, কবুল। আল্লায় কুনু হাজো আটকাইন না। অই গেছে মোটামুটি, আলহামদুলিল্লাহ, শুকরিয়া। ভাই সাব, ই আসাদর লগে আপনার কিতা মাতলা? মানে, ই মানুষটারে কিলা চিনো? ইগু তো আসাদ তো না, ইগু তো লিয়াকত, ইগু দেশো বিয়া করি আইছে আমরার এলাকাত। ও জানেন নি, আমি তারে খুঁজে, ও তার উল্লা চাচারে লইয়া আইছি, তার বংশ রাখি, ও একজন চাচারে লইয়া আইছি। আপনে চাচার লগে মাতিয়া দেউক্কা, চাচা, আপনে একটু কউক্কা, তার ইগু আসাদরও নায়, মসদ্দারও নায়, লিয়াকতও নায়, ইগুর নাম নেওয়াজ। আমরার গুষ্টিরও ছেলে ইগু, আমার বড় ভাইর ছেলে, আমার বড় ভাইয়ে দুনসলা ইগু জন্মাইলিছে। আমরা বিচার কইরা দিমু, কিতা ঘটনা ঘটছে, বিয়া টিয়া কইয়া বেজাল উজাল করছে মনে হয়। ওটা তা কউক্কা, আমরা বিচার কইরা দিমু 100%। আমার এলাকাত বুঝছইন নি, আমার বড় ভাই, তাইন ওটা কইছইন, ও কইছইন একটা মেয়ের বিয়া করিয়া একটা জীবনটা নষ্ট করি ফালাই দিছে। আমারে কইছইন ওগুতা জোয়া করার লাগি। ভালা অইছে আপনারে পাইছি, আপনে ওগুতা দেখিয়া দিবা, বুঝছইন নি? দেখিয়া দিমু, আপনারা লন্ডনি দামান পাইও তো দিলাইছইন বিয়া, গাঁওর গ্রামর কেউরে শিখেও এরা দেশর মানুষ তো মানে পাইছে বিদেশে, ভুল করি লিছে। আপনে ওগুতা, ও তারে ওটা বিচারটা করিয়া দিবা। বিচার অইবো, 100% অইবো, আপনারাও বউক্কা, আমরাও বইমু। ভাই, আমরার কেউরে বিয়া করছে না হে, আমরার এলাকাত হনো মাঝে বিয়া করছে। যে যেটা হোক, এলাকার তো ইজ্জত মারলো, আমারও ইজ্জত মারলো, বুঝছইন নি? তার কামর জাগা সকলতা আমরা দেখাইয়া দিমু, ন্যায় বিচার অইবো। আপনারাও সকলতা লইয়া আউক্কা, সাক্ষী উক্ষী, আমরাও সকলতা লইয়া আইমু। বিচার অইবো, আমরার গেছে বিচার নৌকা, নৌকা, নৌকা। বিচার অইবো কিতা? এখন এই যে হে one by one, একটা বাদে একটা বিয়া করে, এই যে মেয়ে অকলর জীবন নষ্ট করে, আরো মেয়ে অকলর যাতে জীবন নষ্ট না অয়, এর লাগি যে ইয়া আমরা বইতা অইবো, দেখতে জি, জি, এর লাগিও, তার কামর জাগা এর লাগিও, চলউক্কা, আমরা যাই, গিয়া তারে গিয়া ধরি। আপনে তো চিনইন তান কামর জাগা। সকলতা চিনি, সকলতা চিনি। চলউক্কা, আমরা যাই, তার সকলতা চিনি, ন্যায় বিচার অইবো, সকলতা অইবো, কাবিনর পয়সা উয়সা সকলতা লইয়া দিমু। আর বড় ধরনর কাবিন দিছে, তাই এর লাগিও মনে হয় দিলাইছইন বিয়া। বুঝছইন, এর লাগিও কুনতা তুকাইছইন না, কই মনে আমরা পাইলিছি, চাচারে পাইলিছি। দোষ আপনারা। আপনারে পাইলিছি, আমরা আপনারা দোষ, লন্ডনি পাসপোর্ট একটা দেখিয়া আনলো, বিয়া দিলাইবা। মুরব্বিরও তুকাইছে না, ডিভোর্স আছে কি, বাচ্চা আছে, ইতা কুনতা তুকাইন না, বুঝছইন নি? খালিও বিচার অইযিতো। আমি বুঝছইন, বিচার কইতো নি আমরা হইতে কি, আমরা তো, আমরা এলাকার মানুষ। লেখায় পড়ায় কাবিন দিছে নি? আমারও অইবো। এই যে বিয়া করে, এই যে বিয়া করে, আমি মাতি, লেখায় পড়ায় কাবিন দিছে নি? যুন দিয়া থাকে তো অনো হয়ে ফাঁসি গেছে। আর যুন মুখরি কাবিন থাকে তো কিচ্ছু করা যাইতো না, দাদা ভাই। আপনে কইরা, যেরা বিয়া দে, এরার দোষ, আর এই যে গিয়া বারবার বিয়া করে, ইগু তার দোষ নাই। হে গু খাওরা গরু, হে তো গু খাইবো, আপনারা গু দেন কেনে? আমরা ইনো মাতিয়া লাভ নাই, আমরা ইনো মাতিয়া লাভ নাই, গিয়া তারে গিয়া ধরি আপনে। আউক্কা, আউক্কা, চলউক্কা, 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 চলউক্কা। ইয়া আল্লাহ, কিতা করমু এবলা, এমন এক দুনসলা আমার ভাইয়ে জন্মাইছলা, কিতা যেন করছে। এবলা কতজনর বিচার কইরা দিবো, এবলা ঠিক আছে, দিবো মুখে আমিও তো করমু, আমারও কিছু হিসাব কিতাব পুরানা আছে। সকল ডাকাইছি, তারারও একজন, আর আমারও ছোট ভাই একটা, আর দেখি কিতা অয়, আমি দেখি। আসসালামু আলাইকুম। আচ্ছা, জি, ভালা আছইন? কিতা করা, ভালা আছো? জি, জি। ও বিচার অইবো, আপনারা যেলা কথা দিছি, আমরার কথা কিন্তু ঠিক থাকে। আমরার পুরানা কিছু জুয়া আছে, সকল মুখে আপনারারও সাতার, সকল প্রকার দুনিয়ায় হে বেটা দখল নিছে, বেড়াই বড়াই নিছে, খালি বিয়া শাদি কইরা নাম। তারে পাই কিলান অখন তো আমরা? আপনারা তো আনছিউ, তারে পাইবার লাগি চিন্তা করবা না, কামর জাগাত আর ও বারইবো। বারইবো। কোনো কাম করে। বারইবো, আমি কয়েকজন ডাকছি। তার আত্মীয় স্বজন ছোট ভাই একটা ডাকছি, আমারও অলগেইটা ছোট ভাই একটা আছে, দেখবা নে। বিচার কিন্তু ন্যায্য বিচার অইবো, সুন্দর অইবো। বিচার অইতো। ইটা বালা করি আপনারা খুশি অইয়া যাইবা। আমারও কিছু পুরানা হিসাব কিতাব আছে। ও একটু বাদে আমার ভাতিজা আরোকটা, আর এটার নাম রিয়াজ আলী। ও দুরুস না কর ভাই আছে। নাম তো খালি বদলা বদলি না। ও রিয়াজ, ও না, না, ও ভাই, না, না, এ আরো ভাতিজা। এক ভাই আরো ভাইর নাম কিছু আরো ভাতিজা। থাকে না, আপনারা বুঝেন না। ও আইছে আমার ভাতিজা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ভাতিজা, বালা নি বা? জি, বালা। ই আমার বালা পুত, আমার বড় বালা। এ বেটা আমার কথা শুনে। ও, আমার ভাইয়ে যেন কাণ্ড করছইন দেশে বিদেশে গিয়া। আমি আমার ছোট ভাই একটা ডাকছি, অলগেইটর একজন চিন পরিচয় মানুষ, জনপ্রিয় মানুষ, দেখবা নে। আর আমার ও ভাতিজাও আছে, আসসালামু আলাইকুম। আসসালামু আলাইকুম। ভালা আছইন? কিতা করা? আপনার কিতা অইলো? সমস্যা শেষ অইছে না? আরো লাগছে আবার? না, চাচা আসবেন, চাচারে ভাই, কিতা, আবার কিতা অইলো সমস্যা? আমার ভাতিজা দুনুস লগ গিয়া কিতা একটা ঘটনা করিলিছে, এর লাগি ও তারা একো ডিস্ট্রিক্ট, একো এরিয়া তুমি, একো থানা তুমি, একো ভাই, কোন জায়গা থাকো? ভাই, কই থাকো? দেশো না, অনো। অনো কোন জায়গা আছেন ভাই? ইনো আমি ইস্ট লন্ডন থাকি। ভাই, কোন জায়গা আছেন? আমিও তাই ভাই, ইস্ট লন্ডন। তে সমস্যা কিতা, কিতা ভাই, তাইন কিতা, কিতা অইছে? এই আমার ভাতিজা রিয়াজ আলী, ও নেওয়াজ, ও, আচ্ছা। যে ছোট ভাই। আচ্ছা, আচ্ছা, আচ্ছা। তো দেশো খালি, দেশো বিচার খালি বিয়া করে, বুঝছো? তারা বিচার দিছে, চাচা, চাচা এখান আসলে দেখে দিবা, ও দেখে দিবা। আপনারা আনছেন। না, এর আগেও তো আমার বড় ভাই, ও সেম পারসন না। সেম ঘটনা, same person. Same ঘটনা। ও হো, তো এর আগে আরো কেস আছে। আপনার কিতা বিয়া নি, বিয়া কি? বিয়ার ব্যাপার, বিয়া, আমরা পড়া দেখা আর কোনো জোনাই রে ভাই, খালি বিয়া। আর কোনো ঠকাঠকি নাই, খালি বিয়া। কতখান করিয়া আছে বিচারা? ফ্যামিলি, আমি বহুত, তারা নিজের ভিতরে আমি দেখছি বহুত প্রবলেম চলে বেচারার। বেচারা বহুত মানুষে ঠকাইছে, আর অন্য দেশে গিয়া বিয়া করে। খালি বিয়া নি ভাই, খালি বিয়া নি, খালি বিচারা তো আপনারা বংশ তো একবারে জো মারি গেলেন। আপনারা কিতা করবো ভাই, দুইটা মারি দিউক, আমরা করমু কিতা? এর লাগি আমার ও ভাতিজারে আনছি। মারার খালি মারলে তো মারা না। ও ভাইরে আনছি, দেখবা না, এবার কিছু আচ্ছা, এখন কিতা হইছে? সমাধান কিতা? সমাধান আপনারে মারিয়া দিয়া, আপনারে মারিয়া কিতা হইতো? যে দুষ করছে তারে আমরা শাস্তি দিতাম হইব। তারেও পারলে তো তারে শিক্ষা দিতাম হইব। বুঝছেন? আচ্ছা, কিতা করবা? কইতে বেচারা কই? ও, অনো কাম তো নি বার হইব, অনো জিগাইলিবানে দুইটা উল্টা সিধা দিয়া, উল্টা বাট্টল দিয়া। ও দেখছেন বেটা রিয়াজ, ও আমার ও ভাতিজা দুনো। ও, ও তো দেখা যাবে ভাই। ও ভাতিজা, অনো আয় বেটা, অনো আয়, তোর লগে কাম আছে রে। অনো, অনো, অনো। ও আমার ভাতিজা। ও, আসেন দে বাবা। বহুত মানুষে তোমারে খুচরা করলো, আমার ছোট ভাই জুয়া আনছি আজকে, আর তোমার আপন ভাইও আছে, এরা তো চিনো না। ফটো ফটো তোমার আছে বহুত, তুমি বহুত কাণ্ড মাণ্ড করে আইছো রে বাবা, সকলটা। এগুলা কিতা কইতাম, পঞ্চায়েতের জন্য সকল ইজ্জত বিজ্জত ডুবাইয়া ফেলাই দিছো। কিতা দাদা, কিতা? বারবার তুমি বিয়া করো না, কত নম্বর? 14 নম্বর না 13 নম্বর? খাবে নবী দিছে না, এমনিও ক্যাশ পয়সা দিয়া, এই যখন না, ওই যে আমি, না, আচ্ছা, আমি একটা বিয়া। হবে, তুমি হবে। তোমার আমি একদিন বিচার করে তুমি উঠছো না। উঠো, উঠো না। তো আমার বন্ধু নেওয়াজ বে। আরে, বহুত কষ্ট। এ, ইনো কিতা? ও তো মানুষ কিতা? ও 13 নম্বর বিয়া ধরা খাইছে, আমার কাছে লাগে। ইনো গুন্ডাইন, এর মাঝে বুড়া। টাইগার, ইনো হামাইও না, খাইবায় তুমি মুড়া। তারে কইছিলাম, খালি বিয়া করিস না। ও বিয়াত আছে, এর লাগি আজকে তার ই দশা। টাইগার নিজর জান বাঁচা। চাচা মাই। তোমার কি, কি, কি বা? আমার সম্পদ হইছে রে বা, শুনো বাবা রে। আমার সম্পদ, আমার সম্পদ রে বা। আমার জাগা, আমার মার জাগা রে বা। হ্যাঁ? আমার মার জাগা পাইতাম না রে বা, মারিও না রে বা। আমার মার রে বা, শুনো না রে বা, মারিও না রে বা। খালি পাকড়া রে, হ্যাঁ?